코로나 이후 감기도 잘 안 낫고 기침, 가래 지긋지긋하시죠? 그럴 때 도움되는 최고의 음식. 그럼 바로 시작해볼까요? 기침과 가래에 좋은 음식으로는 꿀, 생강배, 대추, 감자, 무, 녹차, 마늘이 있습니다. 첫째, 꿀은 자연적인 항염증과 진정 효과가 있어 기침을 완화하는 데 도움이 됩니다. 따뜻한 물이나 차에 꿀을 넣어 마시면 기침을 완화할 수 있습니다. 둘째, 생강은 기침과 가래를 줄이는 데 효과적인 항염증 성분을 가지고 있습니다. 생강차나 음식에 넣어 섭취하면 좋습니다. 셋째, 배는 기침을 가라앉히고 가래를 묽게 해주는 성질이 있어 배즙을 마시거나 배를 그대로 먹는 것이 좋습니다. 넷째, 대추는 기침을 진정시키고 면역력을 강화하는 데 효과적입니다. 대추차로 끓여 마시면 기침 완화에 도움이 됩니다. 다섯째, 감자는 알칼리성 식품으로 기침을 진정시키고 가래를 없애는 데 도움이 됩니다. 감자는 삶아서 먹거나 으깨어서 섭취할 수 있습니다. 여섯째, 무는 기침과 가래에 좋은 음식으로 특히 무즙이 가래를 없애는 데 효과적입니다. 무즙을 마시면 좋습니다. 일곱째, 녹차는 항염증 성분을 포함하고 있어 기침을 완화하고 기도의 염증을 줄이는 데 도움이 됩니다. 따뜻한 녹차를 마시면 효과적입니다. 여덟째, 마늘은 항균과 항염 효과가 있어 기침과 가래를 줄이는 데 도움이 되며 마늘을 다져서 음료에 넣거나 요리에 활용할 수 있습니다. 오늘도 건강한 하루 되세요.